మనకి జలుబు చేసి బాగా దగ్గు వస్తుంది, కఫం వస్తుంది. ఇలాంటివన్నీ త్వరగా తగ్గాలి అంటే మంచిగా అల్లం తీసుకొని కడిగేసి శుభ్రంగా స్టవ్ మీద పెట్టి ఈ అల్లం ముక్కలు 4 ముక్కలు 5 ముక్కలు చేసుకొని తర్వాత ఒక్క డ్రాపు నెయ్యి వేసి సిమ్లో పెట్టి వేయించాలి. బాగా వేయించిన తర్వాత చల్లారాక కాస్త ఉప్పు కలిపి పెట్టుకొని పొద్దున్నే లేవంగానే ఉదయాన్నే ఒక ముక్క తిన్నామంటే జలుబు అనేది చాలా త్వరగా తగ్గిపోతుంది. తర్వాత కఫం కూడా బాగా ఇది అయిపోతుంది అనమాట. ఈ అల్లము రసమైనా తాగొచ్చు, లేకపోతే రసంకైనా ఇదే మంచిగా పనిచేస్తుంది. చాలా బాగా పనిచేస్తుంది. కఫం తగ్గిపోతుంది, జలుబు తగ్గిపోతుంది, దగ్గు ఉండదు. చాలా బాగా పనిచేస్తుంది ఈ రసం, అల్లం రసం.